గైస్ ఎవరైనా 30,000 బడ్జెట్లో ఒక మంచి పీసీ బిల్డ్ కోసం చూస్తున్నారా? అయితే ఈ వీడియో మీకోసమే అనమాట. మనకి అండర్ 30,000 బడ్జెట్లోనే మీకు ఒక మంచి పవర్ఫుల్ పీసీని అయితే రికమెండ్ చేస్తాను. అంటే పీసీ బిల్డ్ అనమాట. ఏమేం కాంపోనెంట్స్ యూస్ చేయాలి, ఈ పార్ట్స్ మొత్తం డీటెయిల్ ఇన్ఫర్మేషన్ అయితే ఈ వీడియో ద్వారా మీ ద్వారా షేర్ చేసుకుంటాను. ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి. ఓకే, వీడియోలోకి అయితే వెళ్ళిపోదాం. ఈ పీసీ బిల్డ్లో మనకి గేమింగ్ ఎక్స్పర్ట్ చేయొచ్చు అనమాట. మీకు గేమింగ్స్ కూడా ఆడుకోవచ్చు, మీకు గేమ్స్ ఆడుకోవచ్చు. దాంతోపాటు మనకి వీడియో కూడా ఎడిటింగ్ అయితే చేసుకోవచ్చు అనమాట. మీకు హై రేంజ్లో అయితే ఎక్స్పెక్ట్ చేయకండి, ఎందుకంటే మీకు ఇది అండర్ 30,000 బడ్జెట్లోనే వస్తుంది కాబట్టి మీకు అంత హై రేంజ్లో అయితే ఉండదు. మీకు ఎడిటింగ్ కానీ గేమ్స్ కానీ మీకు నార్మల్ రేంజ్, మీడియం రేంజ్లో గేమ్స్ అయితే మీరు ఆడుకోవచ్చు అనమాట. మనకి ఈ పీసీ బిల్డ్లో వచ్చేసరికి మీకు లాస్ట్లో ప్రీమియర్ ప్రో యూజ్ చేయాలనుకుంటే ఒక టిప్ అయితే చెప్తాను మీకు, అది పాటించండి ఖచ్చితంగా. మీకు ఎడిటింగ్స్ అయితే మీకు చాలా స్పీడ్ అయితే స్మూత్ అయితే అవుతుంది అనమాట.